인사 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 안녕하세요 안녕하세요 오늘은 붐, 스납, 트위리 를 읽어보겠습니다 이거 읽고요 붐, 스납, 트위리 릴렉스 바이드 트위리 어? 잘 펴리네 인사 자기가 준비를 지금 갈 때 트위리야 트위리 노데 붐, tumor 붐, 뿐 왼케 사르븐 어디 좀 가자 우리 Let's stay here Sad twitty Let's wait Sad snot 곰돌이가 어디 올라가고 있어 나무위로 올라가네 뿜 관다 Twitty stayed put Snot waited 뿜 가 볼 너무 심심해 디디가 탱구 왜 이렇게 됐지 시리 막 오여버렸어 시리 막 엄청 엉켜버렸네 Snot did not 달팽이 뭐하고 있어 나무 뚫어지자 나무 따뜻하게 나무 따뜻하게 옷을 만들어주고 있어 갑자기 왜 이러지 The clouds came by And wind picked up 바람이 엄청 들어오고 있어 점프 공돌이가 점프하려고 하네 공돌이는 슈퍼맨 망돌하고 있어 Hold on Twitty가 날아갈까봐 다 잡고 있어 윈 시현아 달팽이는 뭐하고 있어 발음 보기 좋았다 응 맞아 달팽이는 발음 보는게 좋은가봐 금 점프 근데 달팽이는 뭐하고 있지 근데 나무 따뜻하게 옷은 어디 졌어 나무한테 줬잖아 근데 옷은 나라가 어디였어 아니 옷은 나라가 아니고 봐봐 여기 봐봐 나무한테 입혀줬잖아 나무한테 입혀줬잖아 근데 다 날아가 버렸어 어 여기에는 없네 왜 날아가 버렸나 여기 아직 덜 익었어 여기서 다시 보자 여기 봐봐 무단골레네 무단골레네 이야 스케이트보드 타는 것 같다 그치 달팽이가 바람을 타고 휙휙 날아가고 있어 바람 따라서 무단골레도 따라가고 있어 우와 달팽이 서핑하는 것 처럼 멋지다 바람을 타고 날아가는 달팽이네 헉 이거 뭐야 시현아 뭐야 뭐야 전등 전등 우르무칭하고 있어 The sky got dark 근데 달팽이는 아직 오고 달팽이는 뭐하고 있지 The rain came down 근데 달팽이는 비가 오는게 제일 좋나봐 아 그런가봐 달팽이는 비가 내리는게 좋은가봐 hide 숨어야돼 rain 달팽이는 비다 하고 있네 응 비다 응 뭐야 공돌이는 도망가고 있어 비를 피하려고 딱 붐랜 어 넘어져버렸어 물엉덩이 책이 젖어버렸네 책이 어떻게 될까 책이 젖어서 너덜너덜해질 것 같아 공돌이가 절푸덕 넘어져버렸어 물엉덩이는 넘어져서 곰돌이 털이 다 젖어버렸겠다 그렇지 트위리히 트위리는 짝짝 새는 바구니 속에 숨어버렸어 근데 달팽이 달팽이는 뭐하고 있지 베리 타고 가고 있어 어 이건 무슨 배야 나뭇배 나뭇배 맞아 나뭇잎배 시안이 나뭇잎배 뛰어봤지요 네 달팽이는 바람타고 멀리 날아갔다가 나뭇잎배를 타고 다시 돌아왔어 우와 친구들이 다시 만났네 곰돌이는 계속 계속 달리게 해서 너무 피곤하대 나도 누구도 트위티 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 짝짝새도 나도 똑같지 너무 피곤해 그런데 달팽이는 뭐하고 있어 햇빛이 어 맞아 달팽이는 햇빛이네 하면서 햇빛을 또 쬐고 있네 달팽이 오오오 햇빛이 너무 많이 쬐는 안돼 왜? 오오오오오오 잘 모르겠어 잘 모르겠어 햇빛 너무 많이 쬐면 맞아 얼굴이 시커매지고 몸에 뭐가 생길 수도 있어 아기 아직 끝 안났어 붐 스톨닮 트위디 슬립트 잘 못했어 글쌤 친구들이 다시 모여서 일상으로 돌아왔네. 이건 뭐야? 이거 단추잖아, 단추. 지금 트윌이가 붐한테 목도리를 만들어주나? 옷을 만들어주나봐. 그래도 단추가 필요해서 달팽이가 가져다주는 것 같아. 근데 보라색 단추네. 보라색 단추네. 시안이가 좋아하는 보라색. The sunset glow, and the light got dim. What should we do now? Ask Snuff. 우리 이젠 뭐해? 뭐 할까? Move closer. 우리 좀 더 가까이, 가까이. Snuff did not say a word. 그래, 달팽이는 아무 말도 안 했대. 어, 친구들은? 어, 잠이 들었군요. 어, 이 불빛은 무슨 불빛일까? 나비. 어, 나비 아니고 불빛 내는 거잖아, 시원한. 꼬리에서 불빛이 나는 거. 시안이 책에서 봤잖아. 음, 반딧뿌리. 맞아. 반딧뿌리는 것 같아. 반딧뿌리를 켜고, 잭을 보고 있네. 끝! 달팽이는 코 자네. 달팽이는 코 자네. 달팽이 코 자네. 어, 달팽이도 이제 마지막에는 잠이 들어버렸군요. 안녕히 계세요. 안녕히 계세요. 코!